우리가 진짜 가진 건 오직 지금뿐입니다. 어제는 이미 지나갔습니다. 후회해도 다시 돌아오지 않죠. 내일은 아직 오지 않았습니다. 걱정한다고 해서 그 하루가 당겨지지도 않죠. 지금 이 순간 내가 선택하는 한마디, 지금 이 순간 내가 내딛는 한 걸음이 앞으로의 인생을 바꿉니다. 행복도, 성공도, 사랑도 언제나 지금이라는 순간 안에 숨어 있습니다. 오늘을 온전히 살아내세요. 당신의 내일은 반드시 달라집니다. 오늘 단 30분이라도 당신의 가치를 올리세요. 부자가 되고 싶다면 지금 구독하세요.